বাড়িত একবারে টান দিলি না। কত করে খাইরাম নি বাড়িত? এমন লেট অই গেছে। আচ্ছা, কি বেড়েছে না করে কিতা লাগে? এরে হুনতে। কও। যাও যে সকালে বারইয়া। আর আও রাইত 12টা করিয়া। বাড়ির কথা কিতা কুনু খেয়াল নাই নি? আমি নাদার গীত গাওয়াত থাকি। ইখানো নাদার গীত গাওয়াত থাকি, আর ওলা নাচ দে ইখানো লগে। এক মাত নাই মাত। খামখা শেষ না অইলে আইতাম কিলা? সালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? ভালা আছি। আপনারে তো চিনলাম না, আপনে কে? জি, ভাইসাব, আমারে চিনতা নায়, আর চিনার কথাও নায়, আর দেখছইন না। আমি এলাকার নায়। ওই যে মন্তাজ আলী ফুবর গাঁও, তান বাগনা আমি। বুঝছইন নি? মন্তাজ আলী আমার মামা। মন্তাজ আলী? মন্তাজ আলী, ও, ফুবর গাঁওর মন্তাজ আলী। ওই যে লাম্বা লকলকা, তার কথা কইরা না নি? তার বাগনা নি তুমি? ও আচ্ছা, আচ্ছা, চিনছি। আচ্ছা, আমার গেছে কিতা লাগে? ও বাবা রে, বিয়া করতাম কারে? ই গাঁওত যেগুরেও দেখি, ওগুরেও আগনি লাখান সুন্দর লাগে। হ্যালো, ভাইসাব। জি। আমার বউ। আপনার বউ নি? জি অয়। মানে, আমার ভাবি, ইয়া সুবহানাল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। আপনার কপাল ভালা রে ভাইসাব। মাশাআল্লাহ, যে সুন্দর একজন ভাবি পাইছেন। আচ্ছা, বুঝছি। আপনে কিতা লাগি আইছইন আমার দরবারো? কইরাম ভাইসাব। আচ্ছা, আপনে মনে হয় টুকটাক ঘটকালি করইন, নায় নি? বুঝলাম না, টুকটাক কোনটা করতাম? আমার দোকান আছে, শপ, শপ, ইংলিশে শপ কয়। শপ। ও, দোকান, অয়, অয়। আমার উড়ার উপরে দোকান আছে। উড়ার উপরে। আপনে কিতা লাগি আইছইন আর কউক্কা? ও, কই, আপনার দোকানো কেমন বিক্রি শিখি ভাইসাব? ই পর্যায়ে? ইয়া পাকিস্তান। আমার দোকানো যদি আমি বছরে একবার বেচি মাল, বুঝছইন নি? ইটা দুই দেশে। ও ভাইসাব, দোকানো, ঘটকালি দোকান আছে। দামান কইন্যা কিতা আপনার দোকানো থাকে নি? সব বাইরর। সব বাইরর? শাহরুখ খান, সাকিব খান, ওটা খালি খানর ব্যবসা আমার আছে, বুঝছইন নি? শাহরুখ খান? জি অয়। সাকিব খান, সালমান খান, অয়। সাকিব। এরার আমি ঘটকালি করি বা, এরার ঘটকালি করি আমি, বুঝছইন নি? তে তো, তে আপনারে দিব, তে আপনারে দিব, ভাইসাব, তে একটা বিষয় আপনারে আমি কইতাম অইবো। ও বিষয়টা কিতা কইলা? ও ভাইসাব, কিছু যদি মনো না করইন নায় নি, সত্তা বাদে তো আপনার গ্রামর নায় নি, এর লাগি কইতে একটু ভয় ভয় লাগের। আপনার গ্রামর এগু ফুরি দেখছি রে ভাইসাব, যে সুন্দর, আমার যে ভালা লাগছে। অবশ্যই আমার বিয়ার কথা চলের, আলাপ আলোচনা কররা ফ্যামিলিত, কিন্তু আমার মন আগুয়ায় না, পছন্দর একটা ব্যাপার স্যাপার আছে না নি ভাইসাব। তো অনে আর কি চাইরাম যে ও আপনে ঘটকালি করইন হুনিয়া আপনার গেছে আইছি, ওগুলা গিলাইন নি আমার লইয়া একটু মাত কথা মাতইন নাকি, বিয়ার ব্যাপার স্যাপারে একটু ভালা অয় আর কি, আমার পছন্দ লাগছে। বিয়া করতায় ইখানো শরমর কিতা? আইজ করো আর কাইল করো, করা লাগবো না নি? আচ্ছা, সমস্যা নাই, আমার যতখান চেষ্টা আমি করমু আর কি। তে কোন গাঁওর, কার ফুরি, নাম কিতা, বাপর নাম কিতা? ভয়ে কইতাম না, নির্ভয়ে কইতাম ভাইসাব। নির্ভয়ে কও, ইখানো ভয় কওয়ার দরকার কিতা? আমার যদি না এতে কুলায়, আনিয়া, মানে মাত কথা মাততাম, মাতমু। হ্যাঁ, আনলে মাততাম নায়। আপনার গাঁওর যে ইরন মিয়া যে, ইরন মিয়া, ইরন মিয়া, ইরন মিয়া, ইরন মিয়ার ফুরি। আচ্ছা। নামটা মনে অয় সীমা, আমি শব্দটা হুনছি যে ডাকে রাখি সীমা কইয়া, সীমা নাম। লম্বা, বেশি বডিও নায়, বেশি আলা। চিনছি, চিনছি। আমরা ইরন বেটা। জি, আমার খুব ভালা লাগছে ভাইসাব। সীমা না? সীমা, সীমা। লম্বা, খটখটা। খটখটা। লতা লাখান। লতা লাখান, জি। মানে বেশি বাতাস দিলে লাগে পড়ি যাইবো তুমি। পড়ি যাইবো দে। তবে সুন্দর আছে, নাম সুন্দর আছে, সুন্দর আছে। ওই তো নায়। মাত জুড়া। আমি নিজে জুড়িয়া দিছি শাহরুখ খানর লগে, মাত চলের। নায়ক শাহরুখ খান, ইন্ডিয়ান নায়ক। লা হাওলা খটখটা বুড়া। ইয়া পাকে লাই, শাহরুখ খানর লগে ইরন চাচার ফুরির বিয়া ঠিক অইছে। ঠিক অই যার, অই যিবো, অই যিবো। আমি তো শাহরুখ খানর বেগ বলারও সমান নায়। হিখান তুমি ঘুমর মাঝে চিন্তা করিও। অখন অন্য কুনুবায় কুনু করে পছন্দ না রে ভাইসাব, ইয়া আল্লাহ, যত কইন্যা দেখরা আমার আব্বা আম্মা ভাই বইনে, আমি তা পছন্দ অয় না, মনর একটা ব্যাপার স্যাপার আছে না নি? ও। ই কইন্যা দেখা বাদ না নি, আমার দুই নয়ন তো ফরাইতাম পারলাম না, বিশ্বাস করুন কা। ও, ও, আচ্ছা। ও কইন্যাটা আমার চকুত লাগি থাকছে, আচ্ছা, ভাইসাব। আচ্ছা, কিতা করলে? আচ্ছা, বিয়া অই যিবো নি, বুঝছইন? অই যিবো, অই যিবো। সবর করি লও। সবর করিয়া মনরে ইন থাকি টানিয়া আনিয়া অন্য কুনু গ্রুপ রেডি ফালাও, বর করো। ঠিক আছে? ইলা তো আর কইন্যা না তো, কিলা ফালাইমু কউক্কা চাইন? ইলা তো কইন্যার চকুত লাগে না। অখন আমি কিতা করতাম? শাহরুখ খানরে আমি কথা দিছি, তার লগে আমার কত সুন্দর একটা বাইয়াফি, বাইয়াফি কিতা নষ্ট অইতো? 1.5 টেকার ফুড়ি লাগি, হ্যাঁ? ভাইসাব, দেখইন যান, সুযোগে চান্সে আমার নি খাড়া করা যায়, কেনে কইরা জানইন নি? তে শাহরুখ খান টারুখ খান ইতা আইতো অইতো নায়। হে বিয়া শাদি করিয়া তার ফুরি ফুয়া ইতা বিয়ার লাখ, ইতা আইতো অইতো নায়, ইতা কইতো নায় আইতো। কই একজন নায়ক সিনেমার, আর অনো বুলি আইবো, হুনো চাইন এবলা। ভাইসাব, যদি সুযোগ পাইন নাকি, চান্স পাইন, তে আমারে ঢুকাই দিবা। আর আমার ভাইসাব, আমি এফআই খাড়া আছি, আপনে যেবলা যে সময় ডাক দিবা, সীমারে বিয়া করবার লাগি আমি হুরুক আইমু আপনার গেছে। দেখইন যান ভাইসাব, সুযোগটা কামো লাগানি যায় নি। আচ্ছা, ঠিক আছে, কইছো, মাথাত আমি হারাইছি, সুযোগ যুদিন পাই, হে যুদিন মানে করে নাই কেন বিয়া, তে তুমার সিরিয়াল আগে থাকবো, ইখান আমি কথা দিলাম, ঠিক আছে? আর নিয়মিত অখন খাওয়া দাওয়া করিও, জানি অখন ভাত খাইতে ভালা লাগতো নায়, রাখি ঘুমাইতে ভালা লাগতো নায়, ওই যে দেখিলিছো না নি, এই যে প্রেমের মরা জলে প্রেমও করছো নি তাইর লগে, ইতার যাইও না, আগবাড়িও না, অইতো নায়, লাভ অইতো নায়। দেখো না কেনে মাইত্তা, মানুষটা যখন আশা কইরা আইছইন তুমার গেছে। তুমি যে জাগাত কইছো, অনুরোধ করছো, যতউ করো, বউর অনুরোধ জামাইয়ে ফালাইতো পারে না। আচ্ছা, ঠিক আছে, আমি মাথাত নিলাম। আর তান ঠিকানাটা তুমি লেখিয়া রাখিও, বুঝছো নি? আমার দেরি অই যার, আমি যাইরাম। যাইরাম গি, বুঝছো নি? আমি আরো কাজে যাইতাম তো বারো। ঠিকানাটা দিয়া যাইন জান। বেশি দূর নি আপনার? জি, ঠিকানাটা খালি লইলিও, হ্যাঁ? আচ্ছা, ঠিক আছে। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ভালা আইও। আচ্ছা ভাইসাব, আপনে যার কথা কইরা, তাই কিতা বেশি সুন্দর নি? আচ্ছা, কইতা নি ভাবি? তাই তো আমরার বাড়ি একদিন আইছে না, দেখছি না, আমি কইতা পারতাম না। আপনার আতখান দেউক্কা, আমি কইরাম। কেনে? ও আতখান দেউক্কা, দেউক্কা, আমি কইরাম তে। দিন না, ও আতখান দেউক্কা। বিশ্বাস করো গো ভাবি, ইয়াল্লা রাগ করো না জান। তুমি আমার আত নিয়া বুকুর লগে আজাইলে কেনে? ইয়াল্লা, না, না, ইটা তো স্বাভাবিক। আপনে মানে এমনে কইবা লাগে আর কি, মন তনে কইবা লাগে, বিশ্বাস করা লাগে, ভিতরে কিতা করের, হাছা নি ই ভাবটা, হাছা নি আমার মনর কথা, অখন কিছু বুঝা যায়, বুকুত আত দিলে। ও, আমি তো কইরাম না নি, ঘটনা কিচ্ছু না কিচ্ছু আছে, ডাইলর মাঝে কালাই আছে, বুঝছো নি? ও তো আজকে বুঝতাম পারলাম ব্যাপার। এক কাজ করো না কেনে চাচাজি, বিয়া খান দিলাউক্কা, তো অই যায়। হয় রে বাবা, ঠিকউ কইছো, বিয়া। ও বিয়া দিমু, বেটি ভাতিজি তো বিয়াও দেওয়াও লাগবো। তে বিয়া দিতে রে বাবা, বালা দামানদ তো পাইতাম অইবো না নি, পাইয়াও তো দিতাম অইবো। ই অসুবিধা নাই। আচ্ছা, তে তুমি অখন কিতা কররায়? ও তো আল্লাহ দিলে আছি। দোকান এখান লইয়া আছি আর কি, আল্লাহ চালাইরা। দোকান খুলছো? কুনানো বেটা দোকান খুলছো? শুনলাম না দেখি। ও চাচা, আমার কিতা দোকান মনে কররা? ইতা বুশ মালের দোকান না, চাউল, মরিচ, তেল, পিয়াজ, ইতা কিচ্ছু না। আমার উড়ার উপরে দোকান। উড়ার উপরে দোকান? ইখান তো বুঝলাম না। আর ই বেশো তো বেটা তোরে আমি কুনুদিন দেখছি না। কত সুন্দর ফিটফাট অইয়া থাকলে, ই বেশ আবার কুনদিন ধরি ধরলে? আচ্ছা, কিতা অইছে? কিতা আমারে বুঝাইয়া কও। অনো কইলাম চাচা, উড়ার উপরে দোকান, ও দোকানর লগে বেশও পাল্টাইলিছি আর কি। দোকানে আর বেশে তো যাইতে অইবো, আর নাইলে কাস্টমার আইতো নায়। হায় রে বাবা রে বাবা, ও কইরে উড়ার উপরে দোকান, আবার কইরে দোকানর লগে বেশও পাল্টাইলছস। ও বেটা, ইতা অতটা তেনা বেচাই আমার লগে মাতিস না রে বা। কিতার দোকান আমারে ভাঙ্গিয়া ক। চাচা, তুই তো অতটা বুঝি না রে বা। ও চাচা, অখন তো তুমারে খুলিয়া কওয়া লাগে। বেটা বেটির ব্যবসা। বেটা বেটির ব্যবসা। ওই যে ইন্ডিয়ান নায়িকা না নি, ওই যে কারিনা কাপুর, ওতারে চিনো নি? না রে বাবা। সালমান খান, না রে বাবা, রিয়াজ খান, শাকিব খান, ওতারে চিনো নি? না রে। ইতারে চিন্তা করি কি? ইতা তো বড় স্ক্রিনো হলো ছবি দেখায় তারা বা। আচ্ছা, বুঝছি। ইতারে তুমি চিন্তা নাই। ওই যে ইয়ে করো, ওই যে শাহরুখ খান, শাহরুখ খান চিনো নি? ইগুরে চিনবা, ইগু তো বুড়া কটকটা, তুমার লগর ধরতে অইবো ইগুরে, চিনো নি? ও বেটা, ওই যে শাহরুখ খান নায়ক না টায়ক, ওগুর কথা কইরে নি? টায়ক নায় বা, টায়ক না, নায়ক, অত চিনছো? ও, আচ্ছা। দেখছো নি? ওই যে তার নাক কিন্তু একটু গুদা গুদা। ওই, ওই। এ পুরা হিরো, হিরো কিন্তু কে। আচ্ছা, ঠিক আছে রে বাবা। তুমার 1.5 টেকার দাম নাই কিন্তু, তার দাম আছে। অবশ্যই তার দাম আছে, ও বেটা। তে এক কাম করস না কেনে? অন্য বায় না তুকাইয়া, চাচার বায় দেখবার চাস না কেনে? না, না, ও তো তার কইন্যা ধরাম আমি। তো অখান তো কইরাম যে চাচার ঘরো তো বইন এগু শিয়ানি গুতি। ও, তুমার ফুড়ি? ওই। শাহরুখ খানর লগে? এগুলোরে মানাইবো নি রে, বই দেখতাম, এগুলোরে। আমি বসে এ কেন হুনা বাদে একটা মুড়া মারবো। ও বেটা, তোর উপরে দাবি আছে রে বা আমার। না, আমি কিতা কইরাম বুঝছো নি চাচা? হ্যাঁ। আমি কওয়া বাদে একটা মুড়া মারবো হে। মানে, ওটা তো নায়ক যেন, একটা নায়কর ধাপ্পা, ও ধাপ্পা দেখাইবো। হ্যাঁ। ও, আমি যখন বুঝাইয়া তারে ছলে বলে কলে কৌশলে বুঝাইয়া কইমু, মানিলতে পারে, মানিলতে পারে। আচ্ছা, তুই দেখ রে বা। আচ্ছা, আপনে যখন কইছো চাচা, ঠিক আছে, আমি দেখমু। অখন কোন ফুড়িন তো 14 বাদি ক্লেশ লাগাই। হ্যাঁ। ক্লেশ বুঝইন নি কিতা? ক্লেশ কিতা রে বাবা? প্রেম, প্রেম। ও আচ্ছা। আমরার গুলি বেশ তা চিনো না। ও তার লাগাইল, বুঝছো নি? হ্যাঁ। অখন আমি আপনার ফুড়িরে ইঙ্গিতে কইন যে, "মাই গো, যদি কুনু বাদি তুমার ক্লেশ থাকে, হ্যাঁ, বুঝছো নি? তে ওই ইতা ক্লেশ সরাই দিও। তুমার লাগি অখন সালমান খান। এই, শাহরুখ খান, শাহরুখ খান।" আচ্ছা, সালমান খানরে দিলাম, আর যে নোয়াগাঁওর আরক ফুড়ির লগে মাতিয়া দিলাম। আচ্ছা, তে ঠিক আছে, আমি ইখান গিয়া বাড়িত মাতমুনে, কইমুনে আমি ইখান। দেখ, চাচার বাড়িত খেয়াল রাখিস। না, না, ও তো, বেড়াইতে পারলে আমি আদে অইলাম, ও না, আমার ভালা জাগা। না, আমি কইতালে কইরাম। হে যদি তাইরে দেখিয়া পছন্দ লাগে, হ্যাঁ, হে কিন্তু তার, হে মুখে বাড়ি চাইও কিন্তু বুঝিলিবো। ও, হ্যাঁ, ফুড়ির ক্লেশ কুনু বাদি আছে নি, লাইন মারছে নি কুনু বাদি। ইতা হে তুমি যে জাগাত আছো, আপনে আমারে রাগ করইন কেনে? আমি তো লাইন মারছইন না, লাইন তো মারতাম না ফুড়িয়ে, তাই রাগ করতো। দূর বেটা, ইতা কিতা মাত মাতো, খালি বারবার এক কথা মাতরা, তুমারে খালি আতো ধরি কইরাম মাততা না, মাততা না, তুমি বুঝো না কুনতা না। কে লাইন করতো, কিতার লাইন ইনো, আর কিতার প্রেম করতো? আচ্ছা রে বাবা, তো কুদাইও না, কাদাইও না, বুঝছো নি? একটা বুঝছি, তুমার ফুড়ি লাইন কুনু বাদি মারছে না, ওখানে তো। ঠিক আছে, বালা তো, বালা, সব ফুড়িনে খারাপ, তা আমি কইরাম না। আচ্ছা, আচ্ছা, আমি যত করি এখন কাম করি দিলাম বাবা। একটা নায়কর বউ অইবো তুমার ফুড়ি, আমারে কিতা দিবায়? এটা ফুড়ানি বালা। আচ্ছা, তুই যদি কাম কইরা দিলাইতে পারস, তে ক, তোরে কিতা দিতাম, তুই কিতা চাস ক, আর যেতা চাইবে আমি ওতা দিমু। না, ঠিক আছে, ওখানে মাথা বালা। আমার আপনে কিতা দিতা? আপনে আমার চাচা রে বা, যেকোনো বিপদে আপদে আপনারে মিলে। আপনে আমারে বেশি কিচ্ছু নায়, মাত্র টেকা 5 লাখ টেকা দিবা, আর কিচ্ছু নায়। পাইছস, পাইছস 5 লাখ, দিমু 5 লাখ। আমি কম কইছি, আমি জানি তো, কম কইছি। এবারে আপনার একটা উপকার অই যাউক, কথা অইলো কথা। অয়। আমি তার লগে মাতিয়া একটা ডেটও দিলাই না কিতা? অয়, দিলাও, ডেট দিলাও, অসুবিধা নাই। দেখা দেখির একটা ডেট দিলাও। এলাকার মানষে জানে না যে আমার ফুড়িরে নায়ক মানুষ করছে। দেওয়ালরও কান আছে। আচ্ছা, ঠিক আছে। কি অইছে? ও, আপনে আবার কেউরে জানাইন না জানো, আমার ফুড়িরে নায়ক হে দেখাতা। কিতার নাম কইছিলাম? শাহরুখ খান। শাহরুখ খান, শাহরুখ খান। আমি তোমার ওইটা মাতুনি ওইটা নায়ক অলর নাম লইতে লইতে কিগু আমার মাথা থাকি যায় কি, বুঝছো নি? আচ্ছা, শাহরুখ খান যে আইবো কেউ জানতো না। নাইলে মানষে ফিলু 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 করবো বাড়ি। আচ্ছা, তো তুমি আমারে আগের দিন ফোন করি কইও, কাইল আর তার, আমি তো কিছু বাজার হাট করতে অইবো না নি? আচ্ছা। নাস্তা ফাস্তা রেডি করতে অইবো না? এ, ছোট ইছা, ছোট ইছা, চান্দুর গুড়া, ওটা ভালা। আচ্ছা, যেটা লাগে তোমারে লইয়া বাজার হিদল মুখী, হিদল মুখী, কইন পর্যন্ত লইয়া খায়। ও আব্বা, আরে কথা দিছো, কিতার কথা দিছো, আর আমি রাখতাম? তুমি যদি কোনো কথা দিয়াও, আর ইটা যদি আমার পালন করতে, অবশ্যই করমু, কারণ ইটা আমার দায়িত্ব, আমার বাপর কথা রাখা। আচ্ছা রে পুত, খুশি অইলাম তোর কথা শুনিয়া। ওই। সে বাবা, কিতা কইতা খুলিয়া কও, ই ডাইলে চাউলে খিচুড়ি কেনে কররায়? ও পুত, আব্বায় নু তোর লাগি বিয়া এখান ঠিক করিয়া আইছি। আব্বা, আমার লাগি বিয়া ঠিক করিয়া আইছো? ওই, ওই। কেন এখান কথা কইলা নি আব্বা? আমি আরেকজনরে কথা দিয়া রাখছি। ও তো, আমি তো বেটারে কথা দিয়া আইছি, এর লাগি তো আমি তোরে কইলাম, বুলে, "পুত, আমি একজনরে কথা দিয়া আইছি।" আব্বা, তোমার কথা দেওয়ার আগে আমি কথা দিছি, তে তোমার কথা বড় না আমার কথা বড়? আচ্ছা, আগে হুনতে আমি কুনালো বিয়া ঠিক করছি, ওখান আগে হুনিয়া আমারে কইতে না নি? আব্বা, তোমার যে সাখানো আমার বিয়া ঠিক করা তুমি করো, কিন্তু আমি একজনরে বালা পাই আর আমি কথা দিয়া রাখছি, ইখান ছাড়া আমি আর কুনো বিয়া বইতে পারতাম না। অন তুমি আমার না জিগা কথা দিয়াও আও কেনে? ও বেটি পুত, আমার তো ইনো মত আছিল, আমি তো তার গেছে তোরে বিয়া দিতাম আছলাম, কিন্তু ইগুর কথা কইয়া রায়বারে আমার মাথা উতা একবারে খাইলিছে, বুঝছস নি? আচ্ছা আব্বা, কও চাইন, কিতা এমন ই দামান্দর মাঝে যে তোমার মাথা খাইলিছে রায়বারে? আমারে একটু খুলিয়া কও। ও বেটি পুত, নায়ক শাহরুখ খানরে চিনস নি? ও আব্বা, ইতা কিতা মাতো হি? নায়ক শাহরুখ খানরে আস্তা দুনিয়ার মানষে চিনে, আমি তো একজন ছোটখাটো মানুষ, কত বালা একজন মানুষ তাইন। ও, তাইলে তো ঠিক আছে, হ্যাঁ? ও শাহরুখ খানর লগেও তোর বিয়ার মাত চলের, মানে আমি তা, এই বেটি, এই, এই, এই। আব্বা! ইতা করো, পড়ি যিবে নু, সুজা খাড়া। আব্বা, ইতা কিতা কইলা? ও দেখ, তুই মাথা ঠিক রাখতে পারছস না, আর আমার মাথা ঠিক থাকতো কিলা, ক চাই। আমি হুনিয়া তো লগে লগে আমি রায়বাররে কইছি, "না, ঠিক আছে, অসুবিধা নাই, যেটা যেন লাগে আমি দিমু, আমার ফুড়িরে তবু নায়ক শাহরুখ খানর গেছে বিয়া দিমু।" শাহরুখ খানর লগে আমার বিয়া? ওই, ওই। আব্বা, আব্বা, দুনিয়ার যেছা পায় যেছা প্রেম যাউক আব্বা, আমি আর শাহরুখ খান, আল্লাহ। হ্যাঁ, পড়ি যিবে তো সুজা অইয়া খাড়া। ইতা কিতা কইলে আব্বা? আমার তো মাথা ঘুরা, দুনিয়া ঘুরায়। শাহরুখ খান আমার জামাই? আব্বা, হাছা কইরা নি? অইবো, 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 তুমি চিন্তা কইরো না, এখনো জামাই অইছে না, অইবো। তারা আউক, আইয়া তোমারে দেখবো, দেখিয়া তারপরে গিয়া মাত কথা ফাইনাল অইবো। এর আগে কইরা মাকিন যে কুনুবায়দি আর কুনু কইরো না, দৌড়াদৌড়ি কইরো না, বাথরুমে বারাইও না। কিতা মাতো আব্বা? প্রেমিক, যে প্রেমিক আমার বাড়ির দ্বারো আইবো, জুতা দি বাইরে বিদায় করমু আব্বা। কুনু প্রেমিক কুমিক দরকার নাই, আমার জামাই শাহরুখ খান। আচ্ছা গো মাই, খুশি অইলাম, বুঝলাম বেটি। আমি কইছি শাহরুখ খানরে আনতো রায়বারে, আমি কইছি রায়বার তেরা মিয়া যে। ওই, ওই। ও তেরা মিয়া আলাপ অইছে। আমি কইছি তোরে 5 লাখ টেকা, কইছে আমারে 5 লাখ টেকা দিবো। আমি কইছি 5 লাখ টেকা তোরে দিমু, দরকার লাগলে আরো দিমু, আমার সম্পত্তি তোরে দিমু। তো আমার নায়ক শাহরুখ খানর লগে আমার ফুড়ির বিয়া অইতো, বুঝছো তুই? আচ্ছা, অখন যাও কি করে রে পুত? আচ্ছা আব্বা। অখান কইবার লাগবো আব্বা আইছলাম ঘরো তোরে। আচ্ছা আব্বা। আচ্ছা রে পুত। শাহরুখ খান। তাইলে তো আর কুনু চিন্তাও নাই, আমার ফুড়ি তো রাজি আছে, ইনো অসুবিধা কিতা? হ্যাঁ? আইউক তারা, আইয়া আনলে মাত কথা মাইত্তা একটা ব্যবস্থা করিলিমু। আমি যাই, আরবার বাজারেদি যাই, আমার বিরাট খুশি লাগে। শাহরুখ খান আমার দামান অইবো। আইজকে অউ ঘাস দি গরু চালাইতে অইবো। বুঝছো? ইতা পাতা উতা বাছিয়া দিও, ইতা মরা পাতা খাইবো নি গরুয়ে? তুমার এখান কথা যুদি বুঝাইয়া না কই, তাইলে করো না। চউখ দি তো দেখিয়া তো ইতা মরা পাতা হরাইতে পারো। তুমি অনো কাম করো না ইতা? না, আমি বইয়া, আমি নাচরাম, বইয়া নাচরাম আমি ইখানো। তুমি লাম্বা তো কেন? আচ্ছা, হুনো চাই। কও। তুমি যে শাহরুখ খান, শাহরুখ খান কইরা পাগল অইছো। আর কয়টা ফুড়িরে নিয়া আইতে আইতে। কিতা আছে শাহরুখ খান? শাহরুখ খান? কুন শাহরুখ খান? কেনে, তুমি নু মাতরায় ওবারে ইরন চাচার ফুড়ির লাগি। ও, হউ, তুমি পাগল অইছো নি? স্টার শাহরুখ খান আইয়া কিতা ইরন মিয়ার ফুড়িরে বিয়া করবো নি? আর বাংলাদেশো আইবো নি? তুমি নু সবরে করায় শাহরুখ খান আইয়ার লাগি, তাইর লাগি বিয়ার মাত। ও বাবা রে বাবা, একবারে শাহরুখ খানর লাখান সেম। এর লাগি আমি শাহরুখ খান কইতাম পারি, আর তার নামও শাহরুখ খান। তো মাইনষে তো বুঝবা আছইন শাহরুখ খান, আরো কুন মাইরে আন্ডাই নেওয়ার লাগি ডাকি। দূর হে যার বলে, আমি অইলাম কি ঘটক। ঘটকর অইলো গিয়া এক পাওয়া আকল আর নয় পাওয়া বুদ্ধি। অউ সব কিন্তু এখানো করিয়া এরপরে হে পথ চলে, বুঝছো নি? উড়ার উপরে আমার দোকান। তারা তো বুঝের আছইন তুমি শাহরুখ খান আন্ডা। আমি তো চাই তারা বুঝতো, আমি তো চাই তারা বুঝতো। শাহরুখ খান কই থাকি, আমার বাপর গুষ্টির কুনগি আনতে পারবো নি? শাহরুখ খান আনতে পারবো না, ইরন মিয়ার ফুড়ির লগে বিয়া দিতে পারবো নি? অত বেজার লাগাইছো আমার লাগি। আমি যেখান চিন্তা করতাম, ওখানউ অইবো। ও মাইলেনরি, তুমি অত চিন্তা করিও না। তারা যে শাহরুখ খান মনে করে, হিগু বড় star, super star, বুঝছো নি? হিগে বলিউড, সলিউড, সকলতার ছবি করের হে, হে ইখানও করের। আর আমি যে শাহরুখ খানর কথা মাতরাম, হেও স্টার। হয়তো সাইজে তার একটু ছোট, হিগু সাইজে একটু বড়। হিগুও খটখটা কিন্তু, হিগুও খটখটা। অনেক দিকে মিল আছে, চিন্তার কুনু কারণ নাই। হুনো, তুমার আল্লার দোয়াই লাগে। তুমি অখনো বালা আছে, ভাঙ্গিয়া সবতা মাতিলাও। হানে কুন বিপদ আনরায় তুমি ডাকিয়া, ইখান বুঝরায় না তো। ভাঙ্গিয়া কিতা মাততাম? তুমি কইতায় না নি, এগু যে ও শাহরুখ খান, ও শাহরুখ খান নায়। আরামে আছো তো, আরামে আছো। বালা খাইরায়, বালা ফিনরায়, আর ফুতাইল অইরায় খাইয়া, মটকি অইরায় খাইয়া, চাউলর বস্তা অইরায় খাইয়া। বেশি সুখে আছো তো এর লাগি, হে? এলে মিছা মাততা নি? ধুত, মাইলেনরি। মিছা না মাতিয়া বিয়া পড়াইতাম পারমু নি, বিয়া লাগাইতাম পারমু নি? মাত নাই, মাত মাতরায়। পরে যে ইয়া তুমারে ধরবো মানষে। পরখান আমি পরে খাটাইমু নে, কৌশলে কৌশলে খাটাইমু নে। আমি তো শাহরুখ খান কইছি, হে? ও তান তান মাতে তান তান ড্রেস খাইবা, বুঝছো? মাত নাই, মাত মাতরায়। মানষর নামে শাহরুখ খান অইলে, তারা তো বুঝে নায়ক শাহরুখ খান। ও মাইলেনরি, আমি তুমারে কিতা বুঝাই? তুমি কিতা আমার ঘরো দুশমন নি? দুশমন নি তুমি আমার ঘরো? হে? হাছা মাতিলে কিতা সমস্যাটা? আবার কয় হাছা মাতলে বিয়া অয় না। হাছা মাতলে বিয়া অয় না। তুমি বুঝো না কেনে? ওই যে তুমারে বিয়া করবার আগে আমি কিতা কইছি? আমি কইছি জিন্দাবাজার আমার পাঁচটা দোকান, আমার একটা দোকান নাই, এমড়া দোকান কই থাকি আইতো? ইখান যদি না মাততাম, তুমার বাপে দিলাও নানি, দিলাও নানি তুমার বাপে আমার গেছে বিয়া? ইগু বুঝো না? তুমার কথায় ওটাই আর ওটাই মিললে কওছাইন। তুমি কই গেছো কি নায়ক? আমার বাপে কিতা মিছা মাতবা নি? আমার বাপে কিতা মিছা মাতবা নি? আমার আব্বায় কইছইন আমার বিয়া শাহরুখ খানর লগে অইবো। এই, হ্যাঁ? রায়বার কি? রায়বার অইছে গিয়া, আমি জানি না, আব্বায় নাম কইছইন না। রায়বারর নাম দিয়া আমি কিতা করতাম? আব্বায় কইছইন শাহরুখ খানর লগে বিয়া, তো শাহরুখ খানর লগে বিয়া। রায়বার কে আমি চিনি না। চিনস তুই, বালা করি জানস। ও, গুনি। কইতাম আর গিয়া গাড়ো ধরতায়। কইলা। খাইয়া কাম নাই। না। কইলা। না, আমি কইতাম না। হ্যাঁ? রায়বার কয়টা আমরা গাঁও? কয়টা রায়বার? বুঝি। ও, তেরা মিয়া। তেরা মিয়া রায়বার। বুঝি গেছি। তেরা মিয়া তোর বাপর মাথা খাইছে না নি? তোর বাপর মাথা খাইছে তেরা মিয়া, না নি? ও দেখো, ও গিয়া আন্দু আর বেটারে ধইরো না, বুড়া বেটা। গট খালি করে, বেটা আপনার বালা কাম করছে। তুমি যাও যে সবাই, আমার তো বিয়া অইবো শাহরুখ খানের সাথে। সালামু আলাইকুম। ওয়ালাইকুম সালাম। যদি কিছু মনে না করেন, একটা জিনিস জিজ্ঞা করি। জিজ্ঞা করো, কিতা? আপনার নাম হিরো মিয়া নি? ও, আমার নাম হিরো। তুমারে চিনলাম না, তুমি কে বাড়ি ফাত ধরি সালাম করো কেনে, তার কারণ কিতা? কি, আমারে চিনতা নায়, ওই যে মন্তাজ মিয়া আছইন না নি? মন্তাজ মিয়ার ভাগনা আমি। ওহো, মন্তাজের ভাগনা তুমি? জি, জি, মন্তাজ মিয়া আপনার কিতা লাগইন লগে? আমার ছোট ভাই লাগে। ও আচ্ছা, তে তো আপনে আমার লগে মামা নায় নি? মামা, আমারে দেখতে কিলা লাগে, দেখো চাই। ভালাউ তো লাগে। কিতা বেটা, আমি কুনতা বুঝলাম না, ই সালামের কন্ট্যাক্ট লই আইলে না কিতা? জি না মামা, সালাম কররাম, আপনে মুরব্বি মানুষ আর কি, এর লাগি সালাম করা আমার দায়িত্ব। আর তাছাড়া নয়া পরিচিত অইছি না নি, আর আরো পরিচিত অইমু, আরো ঘনিষ্ঠ অইমু, এর লাগি আর কি সালাম করি চাইরাম না নি, মায়াত থাকতাম, দিলে আরো বেশি মায়া করইন। কুনতা বুঝলাম না, সালাম করি ঘনিষ্ঠ অইমু, আরো মায়া করতাম, মায়াত থাকতায়। মন্তাজের ভাগনা, আমারও তো ভাগনা, অখানউ তো যথেষ্ট। তে আর আবার মায়া কিতা, আর আবার ঘনিষ্ঠ অইতায়, আমি কিচ্ছু বুঝলাম না। কথার মাঝে যেমন কিলা লাগে তুমার। আচ্ছা, বুঝছি রে বা, তখন যাইতায় কই? মামা, আমি আর কুনুখানো যাওয়া নায় তো, একমাত্র এক উদ্দেশ্যে এক নিয়তে বারইছি, আপনার গেছে যাইতাম। ও আপনার উদ্দেশ্যে আপনার নিয়তে বারইছি, রাস্তাত পাইলিছি, আলহামদুলিল্লাহ মামা, আমি আপনার গেছে দাওয়াত আছলাম। আমার গেছে? আমার গেছে কিতার লাগি? মামা, আর আমার কইয়া বেয়াদবি মনে অইবা না, আমারে হাছা কিলা লাখান লাগে। তুমারে তো কইলাম বা একবার, তারপরেও তুমারে তো সালমান খানের লাখান লাগে। মামা, কিচ্ছু যদি মনো না আনি নাকি, একটা জিনিস কইতাম চাইরাম। আপনার ফুরি যে সীমা, হ্যাঁ। মানে আমার খুব ভালা লাগছে, খুব মায়া লাগছে, মানে পছন্দ অইছে আর কি। তো কার চকুত কার কিলা মায়া লাগে একমাত্র আল্লাহ ছাড়া কেউ কইতে পারতো নায়। আমার চকুত তানরে ভালা লাগি গেছে। এখন যদি আপনে কিচ্ছু মনো না করেন, তে অউ মাতটা আর কি, বিয়ার পাশে আর কি, মামারে দি মাতাইতাম না, আমি মাতাইতাম। ও আচ্ছা, ও তুমি নি? তুমি যে আমি হুনছিলাম যে আমার বাড়ির কান্দাবায়দি আশপাশে ঘুরাঘুরি করে একটা মাইনষে। ও আচ্ছা, তা অইলে তো তুমারে পাইলিছি, ভালা অইছে। তুমারে তো আমি তুকাইরাম, আর তুমার উদ্দেশ্যে আমি বারাইছি। দেখি আমি বাড়ির কান্দাত দেখি ঘুরাঘুরি করের। আচ্ছা, ভালা অইছে রে বাবা, তুমারে আমি পাইছি। তুমারে আমি কইরাম, তুমারে তো জুরাত করি কইরাম যে তুমি আমার বাড়ির কান্দাবায়দি আর ঘুরাঘুরি কইরো না, খবরদার। আমার ফুরির বিয়া ঠিক। বুঝছো নি কিতা কইছি আমি? ওই তো তারা আইবো দেখা, দেখাত আইলে তাই তারিখ কইরা আরি, সবতা ঠিক অইযিবো। আর আমার ফুরির কার লগে বিয়া ঠিক অইছে জানো নি? হ্যাঁ, শাহরুখ খানের লগে। ইয়া আল্লাহ মামা, দেখউক্কা, আপনার নিজর মুখে কিন্তু কও 1 মিনিট আগে কইছইন, আমারে লাগের সালমান খান। দেখউক্কা, সালমান খান তো নায় নি, শাহরুখ খান কিন্তু সুন্দর নায় মামা। আমি সালমান খান যেহেতু নায় নি, তে আমি চাইরাম নায় নি আপনার গেছে ওরা সালমান খান হিসাবে দামান হিসাব গ্রহণ করিলতা কি আর আপনারে হউর হিসাব গ্রহণ করিলতাম, যদি কিচ্ছু মনে না করইন, চাইলে মামারে পাঠাইতাম পারি, যদি রাজি অইন। এই বেটা, তোরে আমি জুরাত করি কইলাম, তারপরেও তুই দেখি তর্ক করে আমার লগে, আমি কুনতা বুঝলাম না। আমারে কিতা মিজাজটা গরম করাইস না, মিজাজ যদি গরম করিলাই, তে জুতা দি একেবারে এক চুর দিলাইমু কইয়া দিলাম, বুঝছস নি? পারে না, আপনার বাগনা লইয়া, আর যদি কপালো থাকে, নসিবো থাকে, যদি দামান অই যায়, আর ভবিষ্যতে আপনে শরম পাইবা, বুঝছইন নি? আর মায়া, মায়া মনে আছে। এই, বন্ধ কর, বন্ধ কর। দেখরায়নি, তুই আমারে জিগাইলে বুলে আমারে কিলা লাগের, তোরে একবার কইলাম বালা লাগের, সালাম করলে, আরোবার জিগাইলে আমারে কিলা লাগের, অউ কইলাম তোরে খুশি করার লাগি, তোরে সালমান খানের লাখান লাগের, আর তো তুই অখন ফটো উঠি গেছস, আমি তো কুনতা বুঝরাম না। আমার ফুরি যেগুর লগে বিয়া মাত চলে, তারা দেখা দেখি তাইবো, ইগু অরিজিনাল শাহরুখ খান, ইগু তোর লাখান ডুপ্লিকেট নায়, বুঝছস নি কিতা কইছি আমি? হিন্দি নায়ক আছিল না বিয়া। যে মামা, তে আর অইতো নায় নি? তে যাগি, বাক করি যা, যাগি, হরি যা, আমার সামন তো হরি যা। তে মন্তাজ মামারে পাঠাইমু নে। আমি নু কইলাম যাইতে গিয়া আর কুনু মাত মাততে নাই কেন? যাগি। আবার সারা হইলে মামা। ভুল করছিলাম দেখে তোমার কাছে। ভুল করছিলে অখান কও, ভুলে পারলে মানুষ কিতা। অখন হুনছইন, তুই বুলে ইরন চাচার ফুড়ি সীমা। চিনস নি কিরে? অগুর বুলে বিয়া ঠিক করিলিছইন শাহরুখ খানর লগে, হাছা নি? তাইন ঠিক করছইন নি? শাহরুখ খানর লাগাল তাইন পাইবা কিলা? তুই বুলে ঠিক করছস, তুই বুলে রাইবারে কররে অখানো। তুই বুলে নয়া ব্যবসা খুলছস, নয়া গটখালি করস। তওবা, তওবা। তে ইতা কিগিয়ে কইছে বা? কুন খরাপে কইছে? ইগুর লগে জানোস তো বাইরে ইটিস পিটিস আছে। মানষে দিলে কিতা অইবো? তুমি আমার বন্ধু নি? আমার জানোস নি, জানোস নি কইরাম। কার ইটিস পিটিস চলে? আমার। বালা করি বুঝিয়া আগুয়াইস, যদি কুনতাত আগুয়াস, তোরে সতর্ক করি দিলাইলাম। না কিতা? খরাপ। বাদে কইবে আমি কইছি না। এর তা কইলাম, আগে কইলাম। তাইর লগে তোমার কেলেশ আছে? কেলেশ আছে। বাক্কা কয় বছরর। তাইর লগে যে তোমার কেলেশ আছে, তাইর বাপে জানে না? বুঝলাম না। তুমি তাইর বাপরে জানাইয়া কিছু কইছো না? না, আমি তো শাহরুখ খান, টাহরুখ খান, আমি কুনু বিয়ার মাত মাতরাম না রে ভাই। তুই বিয়ার মাত মাতরে না? না, বিয়ার মাত মাতরাম না। কিন্তু তাইর লগে তোমার কেলেশ আছে নি? এই, এক কথা বারবার কইতাম নি? কইলাম নু কেলেশ আছে, বুঝছস না? হ্যাঁ? চিন্তা করছো নি? মাইলে নড়ার ফুয়ায় কয়, তাই তার ফুড়ির লগে বুলে কেউর কেলেশ নাই। অত বুঝিলাম। ও আচ্ছা, তোমার লগে কেলেশ আছে, অখন বুঝছি রে ভাই। হ্যাঁ, ঠিক আছে, চালাইয়া যাও, শুভ কামনা। অয়, অয়, শুভ কামনা, কিন্তু তোমারে এখান কথা কইলাম। তুমি ইবাদি হিং দাঁড়ানি দিও না। না, না, আমি পাই। দাঁড়াইলে জানো তো ভাই, একবার দিছিলাম যে মনো আছে নি? হ্যাঁ, মনো আছে, ই মনো দাগ তো মনে হয় এখনো রইছে। না, রইছে, পিঠর সাইডে দিয়ে রইছে। ঠিক আছে? ভাই রে বা, মানষে কিতা কইবা, ছাত্তিটা দাও। ছাত্তি নিবে, ছাত্তি নিবে। আচ্ছা, রে মনে দিলা কিলা মাত আছে? আমি তো মূলত কিলা ছাত্তি আমার আছে, বাবা, খাই রে, তুই তো কোন ধরনের আমি মূলত কিলা মাতি তোর দিকে। আচ্ছা, ছাত্তিটা দে। নিবে না, কাইল থাকো কেন? বুঝলাম না রে মইনুদ্দিন। আমি যাইতাম বাজারো বে, বাজার বাক্কা দূরে। তো বাজার বড়, বাজার বড়। আচ্ছা, যাকি দেবো। তুই যা। মাথা ঠান্ডা লড়াইলা। এই মইনুদ্দিন, আমি তো বুঝি আসল ডাকিয়া দিবি। তোর মাঝে তো আজক বাজার কোনো রেশ নাই। কিতা ইতা? ছাত্তি রে। ছাত্তি ইতা না। ও। এই, মাত, যা, যা। আচ্ছা, আচ্ছা, ঠিক, একটা বাড়ি মারি, একটা বাড়ি মারি দিলে। ওই যে, ওই যে। ছাত্তি দিতাম না। মুরব্বি, ওই যে, ভুল হইছে রে, ভুল হইছে। তুই টানটা কোন দিলা, কোন দিলা? খরাপর খরাপ, চিন্তা করি দেখছো নি? এ, ওই যে আবার গাইল দে আমারে। তুই দেখ গাইল। আজ না রে নাই বা। গাইল তো দিছে ওগুরে। কিগু, কিগু? ইনো তো কেউ নাই। মইনুদ্দিন, মইনুদ্দিন। মইনুদ্দিন কিতা অইছে? কাম নাই, মাত বাদ দেউক্কা। আমি তো একটা মাত লই আইছি আপনার, ওই যে মাতিছিলাম না নি? হ্যাঁ, হ্যাঁ। দেখার একটা তারিখ লই আইছি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আচ্ছা, তে কুন দিন ডেট ফালাইছো? আর সবতা মাতছো নি ক্লিয়ার করি? আমার যা আছে রে বাবা, সবতা আগে মাতিলিও। হেশকালো যদি মাত কথাত গিয়া কয় ওলা নাই ওলা, তে আরো তিন শরম পাইমু। বুঝছো নি কিতা কইছি আমি? ওরে বাবা, ইখান আর ফাইনাল মাততাম কিতা বা? বেটার ফটোকপি তো আমি, কুনু সমস্যা নাই। এক চুল ইলতো নায় বেটা, বুঝছো নি? কথা দিলাইছে আইবো, আইবো। আর পছন্দ লাগি যিবো ইনশাআল্লাহ, দেখবানে। আচ্ছা, ইখান হুনিয়া আরাম পাইলাম চাচায়। তে ইখান কইলায় না তে, কুন দিন আইবো তারা? না, ওই যে 7 তারিখ ডেট দিছে আর কি, না পারিয়া ডেট দিছে, তিন চাইরটা ডায়েরি দেখছে, যে ডায়েরি খুলে ও ডায়েরি খালি শুটিং, আর শুটিং কুনানো, অনো অনো নি, না, লংলা, কুয়েত, তারপরে সিলেটর জাফলং, তারপরে লন্ডন, ফ্রান্স, কাতার, এক একটা ছবির শুটিং কয়েকটা দেশে মিলিয়া, বুঝছো না নি? বিজি মানুষ। এরপরে যে দিছে, যে তারিখটা দিছে যেন, আলহামদুলিল্লাহ কউক্কা। ও, 7 তারিখ মনে হয় তার শুটিং নাই, না নি? না, 7 তারিখ শুটিং করবো আপনার ফুড়ির লগে, মানে আপনার ফুড়ির লগে দেখা দেখি করবো। ও আচ্ছা, তে 7 তারিখ। আমি তো 5 তারিখ ঢাকাত যাইতাম আছলাম বেটা, বড় একটা কাম আছে। আসলে আপনারা বুড়বক, আমরা ভাবলাম কি আমরা বালা কিচ্ছু পাইলে না নি, আমরা কিরিম কিরিম করে, আমরা ওবায়দি কাম, হবায়দি কাম, হবায়দি কামে ধরিলাই। এই সুযোগ কিতা আপনার পাইবা নি? 10 বছরর ভিতরে কিতা হেস্তা শুটিং লইতাম পারমু আমি? পারমু না, তো বুঝছি বা, ও বাবারে, ডেট তো আমার 5 তারিখ তোমার লগে ডেট করি দিছি না, আগে দিলাইছলাম। তা হোক, আমার লস অইলে অই যাউক, অসুবিধা নাই। তো তোমার কথা ই কাম ঠিক কিতা? থাকবো। আপনার শাহরুখ খান আপনার ফুড়িরে দেখা বড় না 5 তারিখর কামটা বড়? না, না, আমার ওটা বড়। ওটা, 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 এর লাগি তো কইলাম, বাদ দিলাইমু, তো অসুবিধা কিতা আছে? ওটা মাত্র। আমি চিন্তা করলাম, হে যখন দেখা দেখি ও বাদে 7 তারিখ যখন দেখা দেখি অইবো, এর মাঝে যদি তার পছন্দ লাগি যায়, তে বিয়ার যে তারিখ দিবো কয় বছর বাদে, আমি তো আল্লাহ মালুম। আমি লইলিমু, বিয়ার তারিখও লইলিমু, শুটিং তো, এক দেশে শুটিং করের, জিও করের, বুঝছইন না নি? আস্তে আস্তে এখন কথা মাতো রে বাবা, সিধা আমার ভিতর ঢুকাই যায়, বুঝছো নি? ওই যে কইলা কয় বছরের মাঝে করবো, তে ইতা ওগু হুনলা তো আমি শেষ। ওই যে কতটা ডায়েরি দেখবো, খালি দেখবো তার শুটিং, খালি দেখবো শুটিং, বিয়া করতো কোন দিন? এর লাগি কইরাম, ইয়া আমি গলাত তার ফাড়া মারি ধরমু নে, বুঝছো নি? আমার লগে তার সম্পর্ক ভালা আছে। ইয়া হুমলা যখন ফাড়া মারি ধরমু গলাত, ওখান তেরা ভাই আমি দিলাম, আচ্ছা, তে জো করবা, তো 7 তারিখ তো কাইল বাদেউ, না কালকে? কাইল বাদ পরু মনে হয়, 7 পরু দিন 7 তারিখ। অয়, অয়, অয়। তে কাইল চাচা ভাতিজা একবার বাজারো যাইমু নে কেনে? এরা খানি তো আলাদা রে বাবা। আমি তো ইতা চিনি না, বাবা, বাবা, ইখানতা তুমি করিলিও। তোমার কামটা তুমি করিলিও, বুঝছো নি? আর আমি আমার অন্য কাম করি। হে শালো কইবা, ইয়া, এরে কিতা খানি দিলাই, কিতা নাস্তা দিলাই? ও, এটা চান্দুর গুড়া, ছোট ইছা ওটা খাইবা। ইছারে ফিসিয়া ভর্তা বানাইয়া, ইছারে ফিসিয়া নানি, ওটা ইয়ে করো নানি। বড়া, বড়া। ও বড়া, মস মস মস, ওটা খায়। বুঝছো নি? তে যাইগি রে বাবা, বুঝিলিছি আমি কিতা কিতা লাগবো না লাগবো, আর কওয়া লাগতো না রে বাবা। তে যাইগি, আমার বাক্কা কাম আছে তো আমার। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বরাবর, বরাবর, কিলা ভাই? এই, এই, এ ভাই, এ ভাই। আমি কুনতা বুঝলাম না, ই গাইল দিলে কেনে? আমি তো তোর গাইল হো, বরাবর, বরাবর গাইল দিছি, বা, ছাত্তি দি বাড়ি মারিছি আমারে। এই, এই হুন, আমি তোরে কইরাম, আফরকে গালাগালি করিস না। সামনে গালাগালি করিলে, সামনে কইলে জানে সইবো। ও যে তুই আফরকে গাইলটা দিলে, ওটা ঠিক করলে নি, কছাই? আফরকে গাইল দিবে, কুনদিন তোরে দেখবে, আমি দাঁতুতে ফালাই দিমু সিধা একবারে। আফরকে গাইল আমি সহ্য করতাম পারি না। চাচা রে বা, তোমারে গাইল দিছি না, এরপরে তোমার উপরে দি নিরাগি। আচ্ছা, বাদ দো, আমি কিচ্ছু মনো নিলাম না। একটা জিনিস হাছা কও চাচা, তোমার ফুড়ির কুনুবায়দি কিচ্ছু আছে নি? ওই যে ক্লেশর কথা কইরাম আর কি, প্রেম টেম আছে নি কুনুবায়দি? না রে পুত, না রে পুত, না। ই দিক দিয়া আমার ফুড়ি একবারে ফ্রেশ। আমি কত চউখে চউখে রাখি বেটা, আমি একবার যুদি খালি বাড়িতনে বারাইতো পারে, দেখছত না নি? ইদিন তুই আমারে জিগাইলে মন খারাপ কেনে? ও খালি ও লাগা ঘরো গেছিল গি, এর লাগি যে গালাগালি করছি আমি, আর ওটা করতো। হুঙ্গা বেইমানর বেইমান, তোর ফুড়ির কারণে মইনুদ্দিনে আমারে রাস্তাত আমার ছাত্তি দি আমারে মারছে বাড়ি। আর কিলা দেখো ফিরিস্তা লাখান মাতের, কিচ্ছু জানে না। জানোস নি বেটা, কিতা করের তাই? আমার খেতা ফাইদা খাওয়া বাড়িছে। স্বপ্নে দেখছি। এর লাগি বাস্তবে গেছি নি আমি নায়ক। ও ওটা দেখো, কুন স্বপ্ন দেখার। তে রায়, হায় রে, তাই অইলো গিয়া রায়বার, হাসাই মিছা মাতা, তার অইলো গিয়া কারবার। ইখান তুমি বুঝো না নি? তেনা দি কমলি আর কমলি দি তেনা। ও গাই বাছুর হউ গাই, ও তো অইলো গিয়া রায়বার অকলর কারবার। বুলেও না, হিরণ মিয়ার ফুড়ি বুলেও না, ইয়া হেলিকপ্টার দিবে। আচ্ছা, হেলিকপ্টার লামাইতো কেন? হেলিকপ্টার দি কইছে নি ভাই? তে শাহরুখ খান আইবো। হায় রে, শাহরুখ খান আটকে আইবো নি? আমার অত দিনর প্রেম রে বা, দিদার ভাই। আমি না খাইরাম, না ফিনরাম না, আমার ঘুম টুম হকলতা হারাম অই গেছে। আমারে তো এখন তাই দেখতেও পারে না। ইগু গেছে একটা উন্দুর। হিরণ মিয়ার ফুড়ি গেছে একটা উন্দুর। তোমার ভিতরে হামাইয়া কামড়ার খাউবলার, আমার ভিতরে হামাইয়া কামড়ার খাউবলার। না আমিও শান্তি পাইরাম না, তুমিও শান্তি পাইরায় না। তোমার লগে তো কোনটা নাই বা, প্রেম তো বা আমার লগে। আরে বাবা, কেনে বুঝো না? তাই তো আমার লগে প্রেম নাই, কিন্তু আমার তো প্রেম তাইর লগে। তাই তো প্রেমে পড়ি আমি হাবুডুবু খাইরাম, না পাররাম সইতাম, না পাররাম কইতাম, না পাররাম কেউরে দেখাইতাম। কিন্তু ভিতরে ঠিকু সীমা, সীমা করে, কিন্তু কারে দেখাইমু, দেখানির মতো না। খালি চাইরাম কিতা জানো নি? শাহরুখ খান খালি দেখিয়া যাইতো গি, আর আমি খান গিয়া হাজির অই দিতাম। বুঝছো? ও সুযোগটা আমার বার পাওয়ার অপেক্ষা করার দেও। দেখিয়া যাইতো গি, আজকে আইবো রে ভাই, আজকে। দেখিয়া যাউক গি, বুঝছো নি? গেলে ভাইর মন খান শান্তি অইবো। আর হিনো এনা তো ভাইর লগে অইবো, সমস্যা কিতা? তুমি ন কুনু চান্স পাইরায় না ভাই। ও ভাই, হাছা আজকে আনি দেখা? আজকেও তো দেখা তার রে ভাই। ভাই, বিয়া না খাইলাম, বিয়া না খাইলাম, অন্তত পক্ষে তো একটা জিনিস দেখতাম পারমু। কারে জানো নি? নায়ক শাহরুখ খানরে, আও দেখি আই। নায়করে দেখাউ লাগবো। নসিব যদি থাকে নাই নি, যদি থাকে নসিবে, আপনি আপনি আসিবে, হরদমে মন হরণ করো না, এই যে চলো না, এই যে ভীষণ যন্ত্রণা, চলো, যন্ত্রণা দূর করি নায়করে দেখিয়া। আও, আও। এরে, কুনু ধরনর উল্টা পাল্টা করবায় না। ই ময়নাইগু কিন্তু আমার, ইখান মনো রাখিও সব সময়। যদি হিনো অয় না, তোমার কুনু স্বপ্ন দেখা থাকি চলতো না, সম্পূর্ণ যা স্বপ্ন দেখার আমি দেখি। দেখছো নি? ওই দেখছো নি? প্রমাণ পাইছো? যাও। আচ্ছা, আইও। কুনু ধরনর সিনক্রেট করবায় নাই গিয়া, নাইলে কিন্তু খবর আছে। না, মুখো তালা পড়ি গেছে দিদারর। আপনে আপনার ফুড়িরে হুকাইবার লাগে, ভাতিজিরে হুকাইবার লাগে। ভাতিজি তো আনমু, কিন্তু অসুবিধা নাই, কিন্তু আপনার অতটা চিন্তা নাই, আপনে বইনরে আনউক্কা, আপনার ফুড়িরে হুকাইবার লাগে। আচ্ছা, তোমার বইনরে আনমু নে, বইন তো এমনেউ আইবা। আজকে যখন ডেট করছি, ফুড়িরে দেখাইতাম বড় আশা কইরা। তে দামান কুন বালা আইবা, তিখান কও না কেনে? হিন্দি ছবি বই দেখইন নি? ইতা টাইম পাইমু কই বেটা দেখবার লাগি আর। তে আর চিন্তা কই থাকি, যাউক্কা, আমার বইনরে হুকাইবার লাগে। বাড়ির টিনো উনো রং দিলে সুন্দর লাগবো। হ্যাঁ? খাইলার খাইলার করবো। আও, আইও। আও, আচ্ছা, তা উপর দিয়া। আসসালামু আলাইকুম। বও, ওয়ালাইকুম আসসালাম। বও গো বইন, বও। বুঝলাম না, আব্বায় কইলা শাহরুখ খান, ই ফেরতর লাখান ইগু কিগুরে লই আইছে, হেইল বড় বাঁশর লাখান। আব্বা, শাহরুখ খান কই? ওই বেটি, আমি কইলাম যে দামান কই, বেটা খালি কয় বইনরে আনো, বইনরে আনো। ও বেটা, তা আনলাম তো, অখন মাত তুই কিতা মাততে? মাত তো আপনারা একবারটা, দামান তো আপনারার সামনে। দামান আমরার সামনে? জি। দামান কই ভাই, আমি তো দেখলাম না। কুয়ানো রাখছইন দামান? আশ্চর্য। ও কয়টা আঙ্গুল? দুইটা। চোখ তো ঠিক আছে। জি অয়। ও তো শাহরুখ খান। কিতা? আব্বা! ইনো আব্বা কিতা, একটা জিনিস বুঝি না। আপনেও শাহরুখ খান চিনেন না। ওই যে, একটু সুন্দর করে খাড়ো চাই। ওই যে, ও, বও। শাহরুখ খানর লাখান দেখতে লাগেন না? হ্যাঁ? তার নামও শাহরুখ খান। তার দাদায় রাখছইন শাহরুখ খান নাম। ও দেউক্কা চাইন, ও দেউক্কা। মুখর ফেসখান ঠিক দেখরা নি? অবিকল শাহরুখ খান। হ্যাঁ? ও দেউক্কা, ওই যে নাক, নাক, একটু, একটু, দেখছো নি? নাকর অবস্থা দেখছো নি? একবারে শাহরুখ খানর নাকর লাখান। ও দেউক্কা, মাথার চুলর ডিজাইন দেখরা নি? বাবা, একবারে অবিকল শাহরুখ খান, বুঝছো নি? এরপরে দাঁত, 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 ভাতিজা দাঁত দেখি। এই দেখছইন, বাফর, হগরামুখী দাঁত। একবারে শাহরুখ খানর দাঁতর লাখান। তার বয়স দেখছো নি? বয়স, এইজ, বয়স, একবারে হগুলান টনটনা। তে কোন অংশে হে কম? মাত নাই মাত। তেরা মিয়া, লাস্ট মুহূর্তে তুইও আমার লগে বেইমানি করতে আসলি, আমি তো কুনতা বুঝলাম না। একটু আব্বা, তারা কিতা বেইমানি করছে, ইটা বড় কথা না। তুমি বাবুইয়া ফুরির লগে অত বড় সর্বনাশ কিলা করলায় আব্বা? ও ক্যাপসুলর লাখান বেটা, ও গো বলে শাহরুখ খান আমার জীবন। ও বেটি, আমারে দুষিস না, আমারে যেলা কইছে, আমি ওলা তোরে কইছি ইয়ারি। আমি তো তার সামনেও কইরাম, আমি কিতা এক কলম ইনো মিছা মাতরাম নি? এক জালাও তো মিছা মাতরাম না। এ আমারে কইছে শাহরুখ খান, এর লাগি তো আমি তোরে শাহরুখ খান কইছি ইয়ারি। আমার কাছে তো এখন লাগে তেরা মিয়ার লগে কুনু দুশমনি আছে, নাইলে বেটা এখানে ক্যাপসুলর লাখান ফুয়া এগু লইয়া আইছে মিয়া। আর কি দাব দিলে তেরা মিয়া তুই আমারে? ইখান তো ঠিক আছে, বলিউডর শাহরুখ খানর তার শিডিউল নাই, হ্যাঁ? আর এ অইলো গি সিলেটর শাহরুখ খান, তে সিলেটি নাটক করে, তার শিডিউল নাই, শুক্রবার পর্যন্ত কাম করে। ইতা কাম খানো মাত মাতিস না বাবা। বেটা। বুঝুন তো নি, ই কোন ধরনের একটা বিয়াদবি একটা? সালাম আলাইকুম কাজী। ওয়ালাইকুম সালাম। ও সীমা, হ্যাঁ? সীমা, শাহরুখ খান কুনবা আইবো তুমরার বাড়ি? ও শাহরুখ খান আইছে। ও মাতু মাতরাম, তুমি ইয়া দেখরায় নি হুনলে? ভাই, শাহরুখ খান না, শাহরুখ খানর কপি আইছে। কপি? শাহরুখ খানর দুলার সমানও নায়, কপি কইরা অনর মাঝে। আশ্চর্য, বুঝি না। আচ্ছা ভাই সাহেব, আপনার শাহরুখ খানর শিডিউল মিলে না, তারও শিডিউল মিলে না। শাহরুখ খানে ছবি করইন, হে নাটক করে, সিলেটি নাটক করে। শুক্রবারে কিতা পর্যন্ত কাম করো না তুমি? ইয়েস, রাইত 12টা পর্যন্ত কাম করি। রাইট, তেরা মিয়া। শুক্রবারে রাইত 12টা পর্যন্ত কাম করে। আপনারা কুনানো কিতা মাতরা? আমার ভুল কুনানো আছে? এরা হুনবে না, কম মাত। ওই আগরতলার পাই উগারতলা ইনা মিলাইলে অনো আমি কিন্তু মাতো আইরাম না। ফুরির গেছে আমার কত বড় একটা চল। বুঝলাম না। এরে, হুনুক্কা, মইনুদ্দিন ভাই, আপনে মনে অয় রাস্তাঘাটে আমার যে বেইজ্জতি করইন না, বেইজ্জতি করইন না, জানি কেন আমি। তুই আমার শ্রদ্ধাভাজন চাচার লগে বাটপারি করলে কেনে? এগু সিলেটর শাহরুখ খান। সিলেটর শাহরুখ খান। অয়। তুই নু কইছলে টলিউডর, বলিউডর হকল লইয়া আইবো না। না, হিতা কইছি না, এগু নমুনা। বুঝলাম না, এ আছে কেনে? আমরা শাহরুখ খান দেখাত আইছি। শাহরুখ খান তারে দেখো। এই, একটা পোজ দে, একটা পোজ দে। এই, ওকে, ঠিক আছে। শাহরুখ খান না, একটা পোজ দে। ঠিক আছে, কাজলের লগে যেটা আমার শেষ ফটোশুট অইছে। অত ভাই সাহেব, ভাই সাহেব, মন বাহ, চমৎকার, বাপ রে বাপ। এ কম তাই, কম নেই। আর বর্তমানে যে ছবির শুটিং চলে, ওগুলো একটা ডামি দেখাও। ও কোন অংশে কম? কোন অংশে কম আপনে কউক্কা চাইন? এই, এই, দূর মিয়া, ওই আগরতলার কইনি মতো লাইন আমি নেই না, শাহরুখ খান। আমার কাছে শাহরুখ খান লাগে নি? আমার কাছে লাগে তো। ও লাগে, আমি কদিন মাইর খাইছি তোমার হাতে। বুঝছি। এখানে ওরা যদি আমি রাস্তাত সতর্ক করে দিছি, এরপরে ওখানে এগুলো লিয়ে বাড়ি দিছো। ইয়া আল্লাহ, কোন মতে বিয়েও দিলে তুমি গেছে মনে হয়। ওই গেছে। ওই। লাগে তো আমরা খানা সব আচ্ছা, মন ভাই, মন ভাই। চাচা, কিতা করতাম? এ, ভাই সাহেব। এরে তো মারলেও তো বেটা মাইরের পয়সা পাইতাম না। এরে যে অবস্থা করছে আমার লগে জানো তুমি। এ আমারে 5 লাখ টেকা গন্টক করছে। আমার জমিন বেচাইছে, আমার বাড়ি বেচাইতো আছিল। না, আপনাকে নাম ধরিয়া কজন দেখাইছে ভাই? না, বিয়া অইলে তো টেকা দিবা না, দিতা নায়। চাচা। দরকার আমি কেদিন টাকা পুরে আজকের লাগি তোরে ছাড়ি দিলাম আমি। কিন্তু আমার চাচার লগে বুঝাপড়া আছে। চাচা, আপনে বাবু নইয়া কেনে চান্দো আত দেন কি? চান্দো আত দিলে চাচা। ও বাবা, চেষ্টা করছিলাম রে বা, আমি জানি নি, হে আল্লাহ আমার লগে বেইমানি এর লাগি তো আমরা শাহরুখ খান আইবো মনে করেন। আপনে হুনুক্কা, লোভো পড়ি গেছে। লোভো পড়ি আপনার ফুরির জীবন নষ্ট করতা চাইছে। ঠিক আছে রে বাবা। এখন কোন সমাজ, ও সমাজ, ও সিস্টেমে চলে। বুঝছেন নি? 2 টেকার বেটা না, 10 টেকার বেটার লগে টক্কর দিলাইতে চায়। জো চাচা, আমরা রায়বার মানুষ, আমরা তিলতে তাল কইমু। এর লাগি আপনারা আমরার লগে ফাল দিতা না। আপনে আপনার ফুরির ভবিষ্যৎ তুকাইতা। বুঝছেন? তেরা মিয়া, এমন কুনু মানুষ নাই ফুলর তলর যে আমারে চিনে না। ও ভাই, আরে, এই, এই, তুই নকল, তুই নকল, অত মারিস না।